함께 살아남았으니까. 소환사의 협곡에 오신 것을 환영합니다. 기립, 정조준, 미니언들이 생성되었습니다. 이게 바로 내 존재의 이유다. 보고 배우도록. 나머지는 정말 되고 싶었는데. 살아남고자 한다면 절대로 멈춰서는 안 돼. 공허도 이 사실을 알린다. 내가 여기 바꾸고 말겠어. 변화하는 세상 속에서 우린 스스로의 방향을 결정해야 해. 사냥을 위해 왔지만 과일 때문에 나와야겠어. 움직이는 대상이 더 오래 살아남는 법. 용서는 어려운 법. 하지만 감내할 가치는 충분해. 더 강해져서 돌아왔다. 힘 좀 추스리고 올게. 사냥 시작. 우선은
우리 모두의 발밑에서 꿈틀대고 있는 도끼. 그 해독제가 바로 나다. 내 갑옷이 배고프다는데. 살고자 하는 의지는 모두에게 있는. 적을 처치했습니다. 녀석들이 실수하는 틈을 노려. 공허의 분노를 조심하라. 돌아와서 마저 끝내주지. 이 갑옷은 내 방식대로 사냥을 실행하지. 사냥하기 딱 좋은 날이야. 긴장을 늦추지 않고 먼저 공격한다. 공허에서 난 혼자였어. 이방인은 나중에 지켰었지. 여기선 늘 나와 같은 사람들이 가득해. 아군이 당했습니다. 살아남을 수 있어. 카이사. 적을 처치했습니다. 기회는 바로 그때 오는 거니까. 이 아름다운 곳은 내가 지켜낼 거다. 난 여기 바꿀 수 있어. 하나 보냈고.
싸움 아니면 도피라고? 난 더 이상 도망치지 않아. 내가 돌아왔다. 힘 좀 추스리고 올게. 야수에게 먹이를 주든가 스스로 먹이가 되든가. 착시 완료. 적을 처치했습니다. 이젠 됐다. 포탑을 파괴했습니다. 마음에 드는데? 그림 있다니까? 후상은 여기까지. 사냥. 적을 처치했습니다. 적을 자세히 처치했습니다. 들여다봐. 그럼 이 사냥 어떻게 처치해야 다 말해줄 거야. 포탑이 파괴되었습니다. 준비됐다. 녀석들이 약점이에요. 약점을 찾았군. 그걸로 아파만. 내미. 훨씬 좋아졌어. 여타.
다시 시작. 포탑을 파괴했습니다. 살아남은 분노를 제압되었습니다. 우리 영역을 지키고 저들의 영역에서 싸워라. 포탑을 파괴했습니다. 널 위해 준비했어. 돌아와서 맞아. 이 피부는 생존하는 법을 가르쳐줬지. 살아가는 법을 보여줬어. 내 피부는 생존으로 빚어진 본능의 연막이야. 이거 여덟 번째. 포탑을 파괴했습니다. 포탑을 파괴했습니다. 아ሁ를 보냈고 포탑이 파괴되었습니다. 포탑을 파괴했습니다. 첫 번째 규칙. 죽지 말 것. 적을 처치했습니다. 아군이 당했습니다. 저 아래서 난 공허함에 둘러싸여 있었어. 하지만 결코 혼자가 아니었지. 기억이 넌내 곁에 있었으니까. 제압되었습니다. 날아갈 센수입니다. 기억. 제압되었습니다. 미쳐 날뛰고 있습니다. 이게 바로 내 존재입니다. 적을 처치했습니다. 더블킬. 포탑을 파괴했습니다. 도처에 괴물이 깔렸군.
처치했습니다. 공허는 죽음에 이르는 수천 가지의 길을 보여주지. 살 길은 하나뿐이야. 그들과 똑같아지는 것. 나와 함께 동행해. 포탑을 파괴했습니다. 난 사라져 나올 수 없다는 자들을 길이 정조가 발사. 포탑이 파괴되었습니다. 이게 바로 내 존재의 이유다. 보고 배우자. 나무잖아. 정말 보고 싶었는데. 힘 좀 추스리고 올게. 시작일 뿐. 살아남고자 한다면 절대로 멈춰서는 안 돼. 공허도 이 사실을 알겠다. 사냥은 시작된다. 내가 너를 바꾸고 말겠다. 변화하는 세상 속에서 우린 스스로의 방향을 결정해야 해. 적의 업체계를 파괴했습니다.